우리 같이 합독하신 말씀으로 우리의 본복이라는 제목의 말씀으로 말씀을 나누도록 하겠습니다. 우리 동영상으로 같이 예배드리시는 분들도 함께 마태복음 16장 16절의 말씀으로 우리의 신앙을 확실하도록 하겠습니다. 주는 그리스도시요 살아계신 하나님의 아들이십니다. 아멘. 우리 옆에 분들을 축복해 주시기 바랍니다. 당신은 그리스도의 모델입니다. 예, 여러분들은 그리스도의 모델이 되어야 됩니다. 여러분들이 모델이 될 때 그리스도가 되는 겁니다. 네, 오늘 제목이 우리의 본복인데요. 저와 여러분들은 무엇을 본받고 어떤 본보기가 되어야 되느냐, 오늘 그 말씀을 확인해 보시기 바랍니다. 저와 여러분들은요, 이 땅에 살면서 내 의지와 관계없이 우리의 삶은요, 교사의 삶이에요. 왜 우리가 교사의 삶이냐? 저와 여러분들은 이 땅 살면서요, 어떤 영향을 받고 사느냐? 누구에게는 반면교사로, 누구에게는 진면교사로 영향을 받고 삽니다. 반면교사라는 것이 뭐냐? 틀린 거예요. 잘못된 거예요. 우리가 그걸 통해서 잘못됐지만 틀렸지만 거기서 우리가 교훈을 얻는 걸 두고 반면교사라는 겁니다. 또 하나 교사가 뭐냐면 잘하고 있고 정확한 거예요. 우리는 그런 사람들을 통해서 또 배울 걸 배우는 겁니다. 그래서 우리는요, 이 땅을 지혜롭게 사는 방법이 뭐냐? 반면교사를 통해서도 진면교사를 통해서도 배울 걸 배우는 거예요. 우리가 다윗을 보면은요, 사울 왕이 있어요. 사울 왕이 누굽니까? 처음에는 나라를 위해서 왕이 된 사람이에요. 이스라엘의 초대 왕이에요. 근데 그 왕이요, 서서히 타락하는 겁니다. 어느 정도로 타락했느냐? 나라를 위해서 전쟁에 나갔다가 승리해서 돌아온 다윗을 시기 질투하는 거예요. 다윗은 그 사람을 통해서 배운 겁니다. 내가 어른이 되면 저렇게 하면 안 되겠구나. 내가 왕이 되면 저렇게 하면 안 되겠구나. 그걸 배우는 게 반면교사예요. 그런가 하면 사무엘이 있습니다. 사무엘은 두 아들이 있었어요. 그럼에도 불구하고 내가 원하는 자가 아닌 하나님이 원하시는 자 다윗을, 그 다윗을 위해서 자기가 사역을 감당했어요. 진면교사죠. 다윗은 사울 왕한테서만 배운 것이 아니라 사무엘한테서도 배운 거예요. 저와 여러분들이 이 땅에 살아가면서요, 어떤 때는 진면교사도 필요하지만
반면 교사를 통해서도 여러분들은 지혜를 얻으셔야 돼요. 근데 이 다윗이요? 다윗이 어떤 사람입니까? 하나님 보시기에 합한 자였어요. 근데 어느 날 이 다윗이요? 왕이 돼가지고 힘이 있을 때 타락한 겁니다. 죄를 지은 거예요. 많은 사람들한테 진명교사의 그 면을 보여줬었죠. 어린 나이에 전쟁에 나가서 돌아오니까 사람들이 환영하잖아요. 사울은 천천히요, 다윗은 만만이다. 모든 사람들이요, 다윗을 칭송할 때도 다윗은 겸손했어요. 많은 사람들이 다윗을 진면교사로 삼았어요. 그러나 어느 날 다윗이 타락했을 때 또 다른 사람들은 그 다윗을 보고 배웠어요. 저렇게 왕이 됐을 때 힘 있을 때 조심해야 되는 거구나. 그렇게요, 한 사람이요, 때로는 반면교사가 될 수 있고 진면교사도 될 수 있어요. 우리의 인생은 아마 어릴 때 살 때는요, 어린 시절은 반면교사, 진면교사를 보면서 배우는 삶이고, 나이가 들면서는요, 우리가 원튼 원하지 않든 우리는 다른 사람에게요, 반면교사로 비춰질 수도 진면교사로 비춰질 수 있는 겁니다. 그래서 저와 여러분들은 우리의 삶을 점검을 하셔야 돼요. 다른 사람이 봤을 때 나를 반면교사로 삼느냐, 진면교사로 삼느냐. 나의 부족한 부분을 반면교사로 삼아가지고 잘하는 사람은 그 사람은 괜찮지만 그렇다고 우리의 삶이 반면교사가 되면 되겠습니까? 그래서 우리는요, 늘 체크해야 되는 겁니다. 배울 때는 우리가 반면교사와 진면교사를 통해서 배우고 우리의 삶 속에서는 많은 사람들로부터 진면교사의 삶을 살면 우리는 축복받은 삶을 사는 겁니다. 그런가 하면은요, 우리 개인적으로요, 상처가 있어요. 그 상처를 발판 삼는 사람이 있습니다. 상처가 있는데 그 상처를 발판 삼아서 성공을 했다? 아마 상처 없이 성공한 사람보다 더 좋은 성공이고 더 큰 성공일 수도 있어요. 그래서 우리는 상처를 발판 삼아서 성공해야 됩니다. 상처가 상처로 남는 거는요, 그게 진짜 재앙이고 저주예요. 하나님은 때로는 나에게 준 상처, 우리 아는 사람에게 준 상처 전부 하나님의 그건 계획 속에 있는 건데 그 상처를 상처로 남긴다는 건 불행입니다. 그래서 저와 여러분들은 또 우리 랩런트들은 내가 받은 상처, 우리 주변에 있는 상처 전부 다 발판으로 삼으셔야 돼요. 그 자체가 성공입니다.
근데 문제는요. 세상 가운데 상처를 발판 삼아서 성공한 사람도 많지만요. 그 성공했던 사람들이 다시 또 상처 속으로 들어가는 걸 제가 많이 봤습니다. 그래서 우리는 다시금 상처 속으로 들어가는 일이 없어야 돼요. 상처는 발판이지 남아서도 안 되고 다시 돌아가서도 안 됩니다. 그러기 위해서 저와 여러분들이 뭐를 알아야 되느냐? 율법과 복음이 뭔지를 알아야 돼요. 율법 속에서 저와 여러분들이 발견해야 되는 것이 뭐냐? 우리가 피조물이라는 겁니다. 정말 율법을 보면 우리는 우리가 죄인 수밖에 없다는 결론이 나오셔야 돼요. 율법의 수준은 하나님의 수준이기 때문에 우리 연약한 인간으로서는요. 그 율법을 다 지킬 수가 없습니다. 그래서 그 가운데서 죄를 발견해야 되고 그렇기 때문에 창조주가 보여야 돼요. 그 창조주가 보일 때 우리가 피조물인 것을 확인하는 겁니다. 그래서 저와 여러분들이 우리의 수준으로는요. 율법 속에서 복음을 발견해야지 우리 수준으로 율법 속으로 들어간다? 그거는요. 정말 말이 틀린 말입니다. 우리의 수준으로는 절대 율법 속으로 들어가면 안 돼요. 그건 아무 자격 없는 초등학생이 대학교 들어가서 내가 대학생 되겠다는 거랑 똑같은 겁니다. 하나님이 우리에게 율법을 주신 이유. 너는 결코 대학생이 아니라 초등학생이 되는 거죠. 너는 율법을 통해서 보면 죄인이기 때문에 복음이 필요하다는 겁니다. 그래서 복음은 뭐냐? 복음은 우리가 복음을 통해서 창조주 하나님을 만나고 모든 일에 창조주 하나님을 인정하는 거예요. 그래서 우리가요. 이것으로 끝나야 되는데 우리는 복음 안에 있으면서 또다시 율법 속으로 돌아갈 때가 많습니다. 반면교사와 진면교사를 통해서 우리가 배운 것처럼 우리가 이제 우리의 삶이 진면교사가 돼야 되는데 또 순간적으로 부분적으로 우리가 반면교사가 될 수밖에 없는 삶이 있어요. 다시금 우리는 상처 속으로 들어가고 싶지 않은데 우리도 모르게 상처로 돌아갈 때가 있어요. 복음을 안 우리가 다시금 율법으로 돌아갈 수가 있어요. 그 이유가 뭐냐? 이 땅이 창세기 3장이기 때문에 그렇습니다. 창세기 3장은 뭐냐? 지금도 저와 여러분들을 속이는 거예요. 너가 하나님과 같이 된다는 겁니다. 문제는 저와 여러분들이 깨달아야 되는 것이 뭐냐? 너가 하나님과 같이 된다는 것이 아니라 너를 공격하는 것이 아니라 너희를 공격하는 거예요. 창세기 3장에서 사단이 뱀을 통해서 하와를 공격을 할 때요. 너가라 그러지 않고 너희가 그랬습니다.
그리고 사단은 아담을 공격하기 전에 먼저 하와를 공격했어요. 여러분 사단의 공격은요 연약한 자를 공격합니다. 다시 말하면 말씀이 희미한 자를 공격하는 거예요. 하나님으로부터 말씀을 정확하게 전달받은 아담을 통해서 아담한테 공격하는 것이 아니라 하나님이 아닌 아담으로부터 전달받은 하와를 공격하는 거예요. 근데 그 하와를 공격하는데 하와가 목적이 아니에요. 아담이 목적이에요. 아담이 목적이 아니에요. 아담이라고 하는 우리예요. 그래서 지금도 사단은 우리 하나 한 명 한 명 한 명을 공격하는 거예요. 근데 한 명을 공격하는 것 같지만 가정에서 나를 한 명 공격하는 것이 아니고 교회에서 나를 한 명 공격하는 것이 아니고 나를 공격함으로 다른 사람을 같이 공격하는 겁니다. 그래서 저와 여러분들이요 복음이 아니면 안 되는 이유가 거기 있는 거예요. 그래서 우리가 고린도전서 10장 전체를 통해서 이 말씀을 다시 한번 확인을 하면요. 고린도전서 10장 시작은 강야의 삶으로 시작이 됩니다. 이스라엘 백성들이 출애굽해서 홍해를 건너고 강야 길로 가는 것을 시작으로 본문이 시작되는데요. 저와 여러분들이 강야의 삶을 이해하셔야 됩니다. 근데 이 강야의 삶을 이해하시려면요 반드시 애굽의 삶을 이해하셔야 돼요. 애굽은 무엇을 의미하는 거냐? 세상을 의미하는 거고요. 그 애굽의 왕 바로는 사단을 의미하는 겁니다. 그 결과 애굽은 노예라는 거예요. 이 세상은요. 이 애굽이라는 비밀을 알지 못하면 이 세상 사람들은 세상과 세상신이라고 부르는 그 사단의 노예로 살고 있는 겁니다. 정확하게 노예로 살면서도 왜 노예로 사는지조차 무엇이 노예인지조차 모르고 사는 겁니다. 그래서요. 이 애굽에서의 삶이라는 것은 돈이 많고 능력이 많고 권력이 많아도 결국은 노예라는 거예요. 그래서 애굽에 필요한 건 다른 게 없어요. 출애굽입니다. 그것이요 구원이에요. 애굽 사람이 아무리 모든 걸 갖고 모든 걸 원하는 대로 다 가졌어도 그 상태는 노예 상태요. 그 사람이 노예면 그 사람의 후손들도 노예예요. 그래서 여러분들이요 강야에서 살면서 그 시작인 애굽을 이해하셔야 돼요. 이 애굽에서 빠져나온 1세대 출애굽한 1세대가 있습니다. 1세대가 출애굽해가지고 1세대의 대부분의 사람들은 가나안으로 가지 못하고 강야에서 전부 죽었어요. 그럼 그 사람들은 애굽에서 빠져나왔다는 건 구원받았는데 가나안에 못 갔다는 것은 곧 천국의 상징인 그 가나안 천국에 못 들어갔다는 얘기입니까?
그것은 아니거든요. ไม่ได้มีความหมายแบบนั้นนะคะ 구원받았다는 거, 애굽에서 빠져나왔다는 것은요. การที่บอกว่าได้รับความรอดแล้วออกมาจากอียิปต์แล้ว 하나님의 목적은 เป้าหมายของพระเจ้า 출애굽이 목적이 아니에요. 가나안이 목적이에요. ไม่ได้อยู่ที่การอพยพออกจากอียิปต์แต่แท้จริงแล้วอยู่ที่คานาอัน 그래서 애굽에서 빠져나왔다는 것은 ในการที่เขาบอกว่าเขาออกมาจากอียิปต์แล้ว 이미 하나님의 목적인 가나안에 갈 수 있는 자격이 있다는 เขา 겁니다. มีคุณสมบัติแล้วนะคะที่จะสามารถเข้าแผ่นดินคานาอันได้ 문제는 뭐냐? แต่ปัญหาคืออะไร 이 1세대가요. รุ่นแรกเนี่ยรุ่นที่หนึ่ง 출애굽이라는 엄청난 기적을 체험하고 ถึงแม้เขาจะมีประสบการณ์กับการอพยพออกมาจากอียิปต์ 홍해 앞에서 원망하고 แต่ 강야에서 원망했어요. เจอทะเลแดงนะคะหรือทิมเบอร์แลนด์เขาก็บ่นเขาก็บอกว่าไม่พอใจ 마찬가지입니다. เช่นเดียวกัน 우리가 진짜 구원받는 게 맞다면 ถ้าเกิดว่าพวกเราใช่คนที่รับความรอดแล้วจริง 구원이 모든 것이라면 ๆถ้าความรอดคือทั้งหมด 구원 안에 진짜 영생이 있다면 ถ้าในความรอดนั้นมีชีวิตนิรันดร์อยู่จริง 우리는요 문제 사건이요 ๆพวกเรานะคะที่เจอปัญหาเหตุการณ์ 거기서 하나님의 계획을 봐야지 그게 원망이 되면 그거는 สิ่งนั้นเราก็เห็นแผนการของพระเจ้า 구원을 잘못 이해한 แต่ 겁니다. ถ้าเราไปบ่นแล้วต่อว่าเราว่าเราเข้าใจความรอด 영생의 소망이 희미한 แต่ 겁니다. ว่าในความหวังชีวิตนิรันดร์ของเรานั้นมันเลือนลางไปแล้ว 실제로 และในความเป็นจริง 이스라엘의 1세대들은요 ในคนอิสราเอลนะคะที่เป็นรุ่นแรกรุ่นที่หนึ่ง 여호수아와 갈렙을 빼고는 전부 강에서 죽었습니다. โดยเว้นโยชูอาแล้วก็คาเลบนะคะทุกคนตายหมดเลยในที่นั้น 그 얘기를 그걸 영적으로 우리가 해석을 하면요 ถ้าเราเอาเรื่องนี้นะคะมันตีความแบบทางฝันเนี่ย 이 세상 가운데서 낙오된 거예요. เราก็จะเห็นได้เลยว่าผู้คนเหล่านี้คือใครคือคนที่เป็นผู้นำท้ายในโลกนี้ 구원을 받았음에도 불구하고 그 구원에 감사하지 아니하면 ก็คือได้รับเพียงแค่ความรอดแต่ไม่มีการขอบคุณในความรอด 그 생각이 미련해지기 때문에요 เพราะความคิดนั้นมันโง่เขลา 세상 가운데서 승리가 아닌 낙오가 될 수밖에 ท้ายที่สุด 없습니다. ในโลกไม่ได้เป็นคนที่ได้รับชัยชนะแต่ได้กลายเป็นผู้ 반면에 반대로 그 1세대 중에서 몇 명 안 되지만 소수지만 여호수아와 갈렙은요 แต่ว่าคนจำนวนน้อยนะคะที่อยู่ในรุ่นแรกก็คือโยชูอาและคาเลบ 하나님의 말씀 구원의 감사 감격 เขามีทั้งการขอบพระคุณนะคะในความรอดในพระเจ้า 영생에 대한 확신이요 แล้วก็มีความมั่นใจในชีวิตนิรันดร์ 확신 그대로 가나안을 정복했고 แล้วตามที่เขามั่นใจนั้นเขาก็ได้พิชิตคานาอัน 그래서 후대들에게 그 사실을 물려주는 증인이 된 거예요. แล้วเขาก็ได้กลายเป็นพยานนะคะที่ส่งต่อเรื่องราวเหล่านี้ต่อไปให้กับรุ่นหลัง 그래서 ฉะนั้น 저와 여러분들이요 พวกเราทุกคน 이 사실이 중요합니다. ความจริงที่สำคัญ 불신이냐 ว่าเราจะ 신앙이냐 ไม่เชื่อหรือเราจะเชื่อ 불신앙은 불신앙의 결과를 낳고 신앙은 신앙의 결과를 การ 낳습니다. ไม่เชื่อก็จะออกผลของการไม่เชื่อออกมาแต่ถ้าเชื่อก็จะมีผลของความเชื่อมาเช่นกัน 그래서 우리가 이 두 종류의 사람 중에 ฉะนั้นในบรรดาคนสองประเภทนี้นะคะคือผู้เชื่อผู้ไม่เชื่อ 내가 어느 자리에 있느냐가 늘 점검하셔야 되는 มัน 거예요. สำคัญมากๆเลยว่าเราอยู่ในที่ไหนเราอยู่ในฝั่งไหนขอให้เราตรวจสอบตัวเองอยู่เสมอ 우리는 12명의 정탐꾼의 얘기도 잘 알고 있지 เนื้ 않습니까? อหาของผู้สอนการ12คนซึ่งเป็นเนื้อหาที่เรารู้จักกัน 똑같은 것을 봤는데 พวกเขาเห็นในสิ่งที่เหมือนกัน 10명은 불신앙하고 แต่10คนนั้นได้ไม่เชื่อ 2명은 แต่อีก2คน 믿음으로 본 거예요. กลับมองเห็นด้วยความเชื่อ 그 결과는 และผล 완전 ก็ 반대입니다. ตรงกันข้ามเลย 그래서 ฉะนั้น 우리가 믿음의 눈으로 보느냐 เราจะมองด้วยสายตาของความเชื่อ 불신의 눈으로 보느냐 หรือเราจะมองด้วยสายตาของความไม่เชื่อ 그 시작이 저와 여러분들이요 애굽을 이해하시는 จุ 거예요. ดเริ่มต้นนั้นของเราคือการที่เราเข้าใจ 그 다음에 우리가 이해해야 될 것이 뭐냐면요 แล้วเรื่องต่อมานะคะที่เราจำเป็นต้องเข้าใจคืออะไร 홍해입니다. คือทะเลแดง 홍해는요 ทะเลแดงนะคะ 하나님이 가르셨어요. เป็นพระเจ้าเป็นผู้ที่แหวก 우리 인간이 가를 수 없는 겁니다. มนุษย์เราไม่สามารถแหวกได้ 그 하나님이 홍해를 가르신 것은요 การที่พระเจ้าแหวกทะเลแดง 우리가 봤을 땐 기적이지만 하나님은요 ในสายตาของเรามันปาฏิหาริย์แต่สำหรับพระเจ้านั้น 그 홍해를 오늘도 가르칠 수 있고 내일도 가르칠 수 있는 ทะเล 분이에요. แดงพระเจ้าจะแหวกในวันนี้ก็ได้หรือจะแหวกพรุ่งนี้อีกก็ได้ 그래서 그 홍해를 통해서 하나님의 절대 주권이 ดังนั้นในทะเลแดงเนี่ยได้เห็นถึงสิทธิอำนาจเด็ดขาดของพระเจ้า 하나님의 인도가 믿어져야 แล้ว 됩니다. เราจะเป็นต้องเชื่อในสิทธิอำนาจแล้วก็เชื่อในการทรงนำของพระเจ้า 그리고 이 홍해는요 และทะเลแดงนี้ 돌아올 수 없는 길이에요. เป็นทางที่เราไม่สามารถที่จะกลับมาได้อีก 출애굽 자체가 그렇습니다. เพราะการอพยพออกมาจากอียิปต์คือแบบนั้น 우리가 출애굽을 엑스도스라고 하잖아요. เวลาเราพูดถึงการอพยพออกจากอียิปต์เราเรียกว่าเป็น 그 X는 เอ็กโซเอ็ก
무엇 밖으로 나간 거예요. ออกนะคะออกจากอะไรเหมือนออกจาก 호도스는 뭐냐? 길이에요, 길. โซดัสเนี่ยคืออะไรก็คือทางนะคะเอ็กโซดัส 그 애굽에 노예된 길, งั้นทางที่จะเป็นทาสของอียิปต์ 그 죄인된 길에서 ทางที่เป็นทาสของ 빠져나온 거예요. ทางแห่งความบาปคนบาปเนี่ยเราหลุดออกมาแล้ว 거기서 빠져나와서 홍해를 건넌 건데요. เราผ่านออกมาแล้วเราก็ผ่านทะเลแดง 그 길은 돌아올 수 없는 길이에요. แล้วทางที่เราพอผ่านไปแล้วเนี่ยมันกลับมาอีกไม่ได้ 사도 바울은 그 홍해를요 ซึ่งอัครทูตเปาโลนะคะในเรื่องของทะเลแดง 세례로 표현을 했습니다. เขาได้พูดถึงว่าเป็นการบัพติศมา 그 옛날 이스라엘 백성들이 ซึ่งคนอิสราเอลนะคะในสมัยก่อน 어떻게 세례를 받았느냐? พวกเขารับบัพติศมายังไง 홍해를 건너면서 세례를 받았다는 เขา 거예요. ผ่านทะเลแดงแล้วก็รับบัพติศมา 그 물세례예요. ซึ่งเราเรียกว่าเป็นบัพติศมาด้วยน้ำ 왜 우리가 물세례를 받느냐? แล้วพวกเราเองทำไมต้องบัพติศมาด้วยน้ำ 물에 들어갈 때 우리가 호흡이 멈추잖아요. เวลาที่เราลงไปในน้ำอะค่ะตอนที่บัพติศมาเนี่ยเราก็จะ 그 호흡이 멈춘 건 죽은 겁니다. ถ้าการที่เรากั้นหายใจหรือหยุดหายใจนั่นแปลว่าเราตาย 그리고 우리가 물에서 나오면서 다시 호흡을 แล้ว 쉬잖아요. หลังจากที่เราเนี่ยพ้นออกมาจากน้ำแล้วเนี่ยเราก็จะกลับมาหายใจ 살아난 겁니다. นั่นคือการที่บอกว่าเรากลับมามีชีวิตแล้ว 죽었다 살아난 นั่น 거예요. เป็นการตายแล้วก็กลับมามีชีวิต 그러니까 죽었다는 얘기인데 과거의 체질을 이미 홍해에 다 버린 และ 거예요. การตายหมายความว่ายังไงอุปนิสัยเก่าๆอุปนิสัยเดิมของเราที่ทิ้งไปหมดแล้ว 살아났다는 거는 이제 오직 한 길입니다. แล้วการที่เราเนี่ยกลับมามีชีวิตคืออะไรต่อจากนี้ไปเหลือเพียงแค่ทางเดียวเท่านั้น 그 길은 가나안이에요. ทางนั้นคือคานาอัน 그래서 여러분들이요 ดังนั้นพวกเรา 홍해가 믿어지는 것만큼 ยิ่งเราเชื่อในทะเลแดงมากเท่าไหร่ 그게 여러분들의 능력이 되는 겁니다. สิ่งนี้ก็จะกลายเป็นกำลังให้กับเราเท่านั้น 그러면서 우리가 이제 강야를 이해해야 되는데요. แล้วต่อมานะคะเราจะเป็นต้องเข้าใจถิ่นด้วยกันนะ 출애굽기 17장 6절에 보면은요. ถ้าเราดูนะคะในพระสุภโยคเนี่ยบทที่17นะคะข้อที่6 이 반석 얘기가 나옵니다. อาจจะเป็นการพูดถึงเรื่องของซีนา 이스라엘 사람들이 강야길을 가면서 물이 없는 거예요. เป็นเรื่องราวที่คนอิสราเอลเนี่ยเข้าไปในถิ่นด้วยกันแล้วเขาไม่มีน้ำกิน 물이 없을 때 하나님께서요 ตอนที่ไม่มีน้ำนะคะพระเจ้า 말씀하셨어요. ได้ตรัส 반석 위에 물이 나게 할 것이다. ได้ตรัสให้พระเจ้ากับเขาว่าเนี่ยมันจะมีน้ำนะคะที่ไหลออกมาจากที่เรา 그래서 모세가 งั้นโมเสส 하나님의 말씀대로 반석을 치니까 물이 나왔죠. ก็ทำการตีนะคะที่ซีนาแล้วน้ำก็ไหลออกมา 그 얘기는 뭡니까? คำพูดนี้หมายความว่าอย่างไร 모세가 능력이 있어서 반석 지팡이로 반석을 치니까 물이 나온 겁니까? มันเป็นเพราะความสามารถของโมเสสหรือเปล่าเขามีความสามารถเนี่ยไปตีศิลาแล้วก็ด้วยความสามารถของเขาเนี่ยน้ำมันก็ไหลออกมา 하나님이 반석을 준비하신 거지요. ไม่ใช่แท้จริงแล้วพระเจ้าเตรียมศิลาให้เราเลยนะ 하나님은 우리를 위해서 그리스도를 준비하신 เหมื 겁니다. อนกับที่พระเจ้าได้เตรียมพระคริสต์นะคะเอาไว้เพื่อพวกเรา 이게 종교와 복음의 차이가 뭐냐? แค่ความต่างกันระหว่างศาสนากับความประเสริฐคืออะไร 하나님이 시작하신 게 복음이에요. พระเจ้าเริ่มต้นด้วยความประเสริฐ 그 증거로 하나님이 그리스도를 희생시키고 그리스도를 준비하신 게 복음이에요. ถามก็คือว่าพระเจ้าเนี่ยให้พระเยซูคริสต์เสียสละเพื่อเราเองไม่ได้เตรียมพระคริสต์ 그게 이해가 안 되니까 แล้วพอมันไม่เข้าใจเรื่องนี้ 종교는 ศาสนา 사람이 시작하려고 그러고 ก็เลยพยายามเริ่มมาจากมนุษย์เองเนี่ย 우리 인간 측에서 뭔가 희생을 해야 된다고 생각을 하는 คิด 겁니다. ว่ามนุษย์เราเนี่ยต้องเสียสละอะไรบางอย่างต้องเสียสละเอง 그리고 더 중요한 것은요. แต่สิ่งที่สำคัญกว่านั้นก็คือ 종교는 뭐냐? 인간이 하나님을 따라가려고 노력하는 거예요. ศาสนาคืออะไรคือมนุษย์เนี่ยพยายามที่จะติดตามพระเจ้าพยายามตามพระเจ้า 복음은 뭐냐? แต่ความประเสริฐคืออะไร 하나님이 우리를 따라와 주시는 거예요. คือพระเจ้าได้ทรงตามเรามา 이사야 선지자가 얘기했습니다. อันนี้เป็นเรื่องนะคะที่ผู้เผยชนะอิสยาห์ 너희는 각기 양 같아서 제갈 길로 가거늘 บอกว่าท่านทั้งหลายเนี่ยเหมือนเป็นแกะที่หลงนะคะพอที่จะไปตามทางตัวเอง 구원받지 못한 사람은 당연히 자기 길로 คน 가죠. ที่ไม่ได้ความรอดแน่นอนก็ต้องไปตามทางของเขาเอง 근데 우리가 구원 받아놓고도 때로는 우리가 원하는 길로 가려고 เรา 하잖아요. ได้รับความรอดแล้วก็ตามหลายครั้งเราก็อยากไปตามทางของเราเอง 근데 정말 우리가 원하는 길로 갔으면 แต่ถ้าเกิดว่าเราไปตามทางที่เราต้องการจริง 저와 여러분들이 이 자리에 앉아 있을 수 ๆว่า 있습니까? ท่านอาจารย์ของพวกเราจะมีใครได้นั่งอยู่ที่นี่บ้างคะ 우리가 모를 때 하나님이 우리를 따라와 주셔서 붙잡아서 앉혀다 놓으니까 ตอนที่เราไม่รู้ตัวเนี่ยตอนที่เราไปตามทางของเราพระเจ้ามาหาเราแล้วก็มาจับเราแล้วก็เรามานั่งตรงนี้ 우리가 이 자리에 있을 수 있는 เรา 거죠. สามารถอยู่ในที่แห่งนี้ได้ 여러분들이 강야를 이해하셔야 แล้ว 돼요. เราต้องเข้าใจนะคะที่เหลือกันนะ 절대 하나님의 인도 없이는 갈 수가 없는 곳이 ใน 강야입니다. สถานที่ที่เราไม่มีการทรงนำจากพระเจ้าไม่สามารถที่จะผ่านไปได้โดยไม่มีสิ่งใดกันอย่าง 지금 저와 여러분들이 있는 이곳이 강야입니다. ที่เราอยู่ในตอนนี้แหละก็คือสิ่งที่เรากัน 절대적인 하나님의 인도만을 필요로 하는 곳이 강야예요. เป็นสถานที่ที่จำเป็นไม่ต้องได้รับการทรงนำจากพระเจ้า 이제 우리는요 แล้วต่อมานะคะพวกเราข้อที่สอง
가나안의 상급을 향해서 가야 เรา 됩니다. จะต้องมุ่งนะคะไปเรื่องบำเหน็จของคณะ 근데 이 가나안을 들어가는 데는요, แล้วการที่เราเข้าไปในคณะนั้น 반드시 시험과 유혹이 있어요. มันจะมีทั้งการทดสอบนะคะแล้วก็การล่อลวง 그 시험과 유혹은 การทดสอบและก็การล่อลวง 하나님이 하신 거는 시험이고 ที่พระเจ้าเป็นผู้ทำเนี่ยเราเรียกว่าเป็นการทดสอบ 사단이 하는 건 แต่ 유혹입니다. ที่ซาตานทำเราเรียกว่าเป็นการล่อลวง 테스트와 ก็ 템프테이션이에요. คือภาษาอังกฤษคือ test กับ temptation 근데 대상자가 다른 것뿐이지 มันต่างกันแค่เป้าหมายนะคะหรือว่าผู้ที่แบบถูกกระท 목적은 ำ 똑같습니다. แต่ถ้าเราดูจุดมุ่งหมายหรือเป้าหมายแท้จริงแล้วมันเหมือนกัน 우리를 성장시키는 거예요. เพื่ออะไรก็เพื่อให้เราเติบโตขึ้น 예수님이 유혹을 받았습니다. พระเยซูคริสต์นะคะได้ถูกทดลอง 사단의 유혹을 받았죠. เป็นการทดลองหรือการล่อลวงจากซาตาน 의식주에 대한 유혹, เป็นการล่อลวงนะคะในเรื่องของแบบปัจจัยสี่ในเรื่องของปากท้อง 명예에 대한 유혹, เป็นเรื่องของชื่อเสียง 경배에 대한 유혹을 받았어요. แล้วก็ในเรื่องของการแบบเป้าหมายการนมัสการหรือการแบบยำเกรง 근데 그 예수님은 힘이 없어서 유혹을 받은 것이 아니라 แต่ที่พระเยซูคริสต์เนี่ยรับการทดลองมันไม่ได้หมายถึงว่าพระองค์ทรงไม่มีกำลังอะไร 성령에 이끌려서 แต่ 가셨어요. พระองค์เนี่ยรับการทดลองจากการทรงนำจากพระวิญญาณบริสุทธิ์ 받지 않아도 될 테스트를 우리를 위해서 테스트 받고 유혹도 받으신 ก็ 거예요. คือพระเยซูคริสต์นะคะพระองค์ไม่ต้องได้รับการเทสแบบนี้ด้วยซ้ำแต่พระองค์ก็รับการเทสรับการล่อลวง 2000년 전에 받으신 그 예수님의 유혹 테스트는요, 지금 우리를 향한 แต่ 거예요. เทสและการล่อลวงที่พระเยซูคริสต์รับไปเมื่อ 2,000 ปีที่แล้วนะคะจริงๆก็เป็นการทดลองของเราทุกคน 우리는 지금까지 현장에서 많이 봤습니다. ซึ่งในตอนนี้เราก็เห็นมากมายในที่นั้น 복음을 전하면 첫 번째 하는 말이 그거예요. เรื่องแรกเลยเวลาที่เราไปประกาศข่าวประเสริฐเขา บอก พูดกับเราว่า 먹고 사는 것이 더 급하다. ตอนนี้ที่มันเร่งด่วนมากกว่าเรื่องนี้ที่เราประกาศก็คือเรื่องปากท้องเนี่ยการเป็นอยู่ 내가 하는 일이 먼저 잘 된 다음에 하겠다. เขาบอกว่าเดี๋ยวงานที่เขาได้เนี่ยให้มันไปได้ดีกว่านี้ก่อนแล้วเดี๋ยวไปเชื่อ 사단의 유혹에 속은 거지요. นี่แสดงว่าเขากำลังถูกหลอกนะคะจากการล่อลวง 그리고 어떻게 해서 감사하게도 하나님의 은혜로 교회에 나오면 แต่ถ้าเกิดว่าโดยพระคุณของพระเจ้าเป็นเรื่องที่น่าขอบคุณถ้าเขาก็ไม่มาจนถึงขั้นนั้น 사단이 하는 시험은 유혹은 똑같습니다. ล่อลวงและการทดลองของซาตานได้เหมือนเดิม 어떻게 하면 내가 더 좋은 자리, 높은 자리, 이름난 자리에 앉아 있을까 하는 겁니다. ที่เราจะสามารถนั่งในตำแหน่งที่มันดีกว่าเดิมสูงกว่าเดิมได้ 결국은요, 사단의 목적은 하나님을 경배하지 못하게 하는 ท้าย 겁니다. ที่สุดแล้วนะคะเป้าหมายสุดท้ายของซาตานคือทำทุกอย่างเพื่อให้เราไม่สามารถที่จะยำเกรงหรือนมัสการพระเจ้าได้ 하나님은 시험을 하시든 유혹을 하시든요, ดังนั้นพระเจ้านะคะไม่ว่ามันจะเป็นการทดสอบหรือมันจะเป็นการล่อลวง 우리에게 먼저 신령한 은혜를 주시는 อย่าง 분이에요. แรกเลยคือพระเจ้าจะประทานพระคุณอันศักดิ์สิทธิ์ให้กับเราก่อน 모든 종교는요, ในทุกๆศาสนา 하나님을 두려워합니다. พวกเขาหวาดกลัวพระเจ้า 물론 우리도요, 하나님을 두려워해야 돼요. แม้แต่พวกเรานะคะเราก็ต้องหวาดกลัวพระเจ้าหรือยำเกรงพระองค์ 그러나 두려움과 동시에 우리가 แต่ว่าในขณะที่เราหวาด 하나님을 정확하게 알아야 돼요. เราก็ต้องรู้จักพระเจ้าอย่างถูกต้องด้วย 하나님은 이 세상을 창조하실 때는 ว่าพระเจ้าเองนะคะตอนพระองค์ทรงสร้างโลกใบนี้ 전능자 하나님으로 창조하셨어요. พระองค์ทรงสร้างในฐานะที่พระองค์ทรงเป็นผู้ที่ทรงมีชีวิตคือทำได้ทุกอย่าง 창조한 우리 인간과 함께 하실 때에는요, แล้วตอนที่พระองค์ทรงสร้างเรานะคะแล้วพระองค์ทรงอยู่ร่วมกับเรา 우리를 구원하신 구원자로 ในตอนนั้นพระองค์ทรงมาหาเราในฐานะผู้ช่วยให้รอด 우리를 영원히 함께 하실 언약의 하나님으로 함께 하시는 거예요. ก็จะมาอยู่ร่วมกับเรานะคะโดยเป็นพระเจ้าแห่งพระสัญญาที่จะอยู่ร่วมกับเรา 전능함으로 이 세상을 창조하신 분이 우리를 구원의 관점으로 언약의 관점으로 함께 하지 않으면 ถ้าเกิดว่าเราไม่ได้มองในมุมของว่าพระองค์เป็นพระผู้ช่วยให้รอดและเป็นผู้ที่เป็นพระเจ้าแห่งพระสัญญานะคะแล้วพระองค์เป็นแค่ผู้ที่ทรงมีชีวิต 우리는 할 수 있는 것이 없어요. เราจะรู้ได้เลยว่าจริงๆเราไม่มีอะไรที่สามารถทำได้เลย 그래서 우리는 하나님이 우리에게 주신 그 신령한 은혜를 늘 사모해야 เรา 됩니다. จะต้องรับในพระคุณอันศักดิ์สิทธิ์นะคะที่พระเจ้าทรงประทานให้กับเราอยู่เสมอ 이 시험을 우리가 이긴 증거가 있어야 되고 และเราจะเป็นต้องมีหลักฐานพยานนะคะในการเอาชนะการทดลอง 증인이 돼야 และ 돼요. เราต้องเป็นพยาน 우리의 믿음은요, เพราะความเชื่อของเรา 구원을 하나님의 은혜로 받았기 때문에 ความรอดเนี่ยเราได้รับจากพระเจ้าผ่านพระคุณแล้ว 구원받은 그 은혜 속에서 무엇으로 시작해야 되느냐? แล้วผ่านจากการที่เรารับความรอดแล้วเนี่ยเราจะต้องเริ่มจากอะไร 가나안의 상급을 향해서 우리는 시작해야 เรา 됩니다. ต้องเริ่มนะคะจากการที่มีเหมือนมองเห็นบำเหน็จที่ขนาด 여러분, 가나안의 상급, 천국의 상급이 บำเหน็จแห่งสวรรค์เนี่ยบำเหน็จแห่งขนาด 우리가 이렇게 쉽게 볼 게 아니에요. มันไม่ใช่เรื่องที่เราจะเห็นได้ง่ายๆนะคะ 정말 우리의 신앙은요, เพราะว่าความเชื่อของเรา 우리가
우리의 상급은요 หรือว่าสำเร็จของเรา 영생입니다. ก็คือชีวิตนี่แหละ 영생보다 더 큰 그 상급은 มัน 없어요. ไม่มีบำเหน็จไหนนะคะที่มันยิ่งใหญ่กว่าชีวิตนี่หรอก 모든 것을 다 가졌는데 เรามีสิ้นทุกอย่างเลยในโลก 영생이 없다. แต่เราไม่มีชีวิตนี่หรอก 그건 아무것도 없는 ก็ 거죠. แปลว่าเราไม่มีอะไรเลย 모든 것이 없지만 แต่ถ้าเกิดว่าเราไม่มีอะไรเลย 정말 영생이 있다. แต่เรามีแค่ชีวิตนี่แหละ 이제 시작이죠. นั่นแหละจะเป็นจุดเริ่มต้นของเรา 그래서 우리는요 ฉะนั้นพวกเรา 가나안을 향해서 เมื่อเรามุ่งไปสู่คานา 가나안 정복을 위해서 เพื่อการพิชิตคานา 이 사실에 증인되기 위해서 사는 겁니다. เพื่อที่เราจะเป็นพยานในความจริงนี้ 그래서 우리는요 เราถึงใช้ชีวิต 무엇을 하든지 ฉะนั้นในข้อที่สามไม่ว่าจะทำอะไรก็ตาม 하나님의 영광을 위해서 하는 ขอ 거예요. ให้เราใช้ชีวิตอยู่เพื่อถวายเกียรติแด่พระเจ้า 10장 31절에 ในหนึ่งโครินธ์นะคะบทที่10ข้อที่31 먹든지 마시든지의 수준을 넘어서 무엇을 하든지입니다. ฉะนั้นเราจะต้องก้าวข้ามระดับของการดื่มหรือการรับประทานเท่านั้นแต่ต้องเป็นการทำ 이게 구원받은 자의 삶이에요. อันนี้มันคือชีวิตของผู้ที่รับความรอดแล้ว 저와 여러분들이 구원이 모든 것이고 구원이 확신하기 때문에 เรา 우리는 ต้องรู้ว่าความรอดคือทั้งหมดแล้วพอเราเนี่ยมั่นใจในความรอด 무엇이든지 할 수 있는 거예요. เราถึงจะสามารถทำทุกอย่างได้ 무엇이든지 할 수 있다는 การ 얘기는요. ที่บอกว่าเราสามารถทำทุกอย่างได้ 우리가 안 할 수 있고 절제할 수 있다는 거예요. มันหมายความว่าอะไรหมายความว่าเราจะเลือกที่จะไม่ทำก็ได้หรือควบคุมตัวเองให้ไม่ทำก็ได้ 우리가 구원 얻었는데 เราบอกว่าเราความรอดแล้ว 술 좀 먹는다고 뭐가 문제됩니까? เราก็เลยมาคิดว่ากินเหล้าสักนิดหน่อยเองจะเป็นปัญหาอะไร 영생 얻었는데 รับชีวิตนี่เราแล้ว 우리가 담배 핀다고 뭐가 문제가 แต่ 됩니까? สูบบุหรี่จะมีอะไรเป็นปัญหา 근데요. แต่ว่า 진짜 우리가 구원받은 게 맞고 ถ้าเกิดว่าเรารับความรอดแล้วจริง 내가 무엇이든지 할 수 있다라고 하면요. ๆแล้วก็บอกว่าเราทำทุกอย่างได้ 술을 안 먹을 수 있어요. เราสามารถเลือกที่จะไม่กินเหล้าได้ 이유는 뭐냐? เหตุผลเพราะอะไร 그 술 먹는 게 나에게 유익하지 못하기 เพราะว่า 때문에요. เรากินเหล้าไปแล้วมันไม่ได้เป็นประโยชน์ต่อเรา 사도 바울이 얘기하는 겁니다. 유익하지 못하고 덕이 안 되니까. และอัครทูตเปาโลได้กล่าวเอาไว้แล้วนะคะว่าทำเรื่องนี้ไปมันไม่เป็นประโยชน์และไม่เป็นผลดี 내가 안 할 수도 있어야지 เราไม่ทำ 그게 참 자유죠. เราไม่ทำนั่นก็แปลว่าเรามีอิสรภาพที่แท้จริงแล้วจากสิ่งนั้น 안 할 수 없다. แต่ถ้าเราบอกว่าไม่ทำไม่ได้เลย 그건 자유가 아니라 นั่นก็แปลว่าเราไม่ใช่เป็นผู้ที่มีอิสรภาพ 그 안 할 수 없는 거에 묶인 แปล 겁니다. ว่าเรากำลังถูกมัดด้วยสิ่งนั้นที่เราไม่ทำ 아직도 여전히 종인 นั่น 거예요. ก็แปลว่าเรายังคงเป็นทาสอยู่เหมือนเดิม 내가 게임을 하다가 อย่างเช่นเราเล่นเกม 안 할 수도 있고 แล้วเราก็รู้สึกได้ว่าเราไม่เล่นเราก็ได้ 2시간 할 거 1시간 할 수 있는 절제가 เรา 있어야지 ก็มีการควบคุมว่าเราจะเล่นเพียงแค่1 ชั่วโมงหรือ2 ชั่วโมงเท่านั้น 내가 게임을 한 거죠. นั่นก็แปลว่าเรากำลังเล่นเกมจริง 2시간이 지났는데도 ๆแต่ถ้าเกิดว่าผ่านไปแล้ว2 ชั่วโมง 아직도 미련이 있고 ตอนนี้ก็ยังคงแบบเล่นอยู่ 하지 않으면 안 된다. แล้วก็ยังคงมีความรู้สึกว่าถ้าเราไม่เล่นมันอยู่ไม่ได้ 그건 내가 게임을 하는 자유가 아니라 นั่นก็แปลว่าเราไม่ได้มีเสรีภาพในการเล่นเกม 그 게임에 붙잡힌 เรา 겁니다. กำลังถูกเกมจับเอาไว้แล้ว 그래서 저와 여러분들이요 เพราะแบบนี้นะคะพวกเราทุกคน 구원받은 자의 삶은요 ชีวิตของผู้ที่รับความรอดแล้ว 창조가 믿어지는 삶이에요. แต่ก็เป็นชีวิตที่เชื่อนะคะเชื่อในการสงสาร 그 구원받은 자 창조가 믿어지는 자의 삶은요 하나님의 영광이에요. ชีวิตของคนนะคะที่รับความรอดที่เชื่อในการสงสาร 그다음에 우리가 하나님의 영광을 위해서 산다는 것은요 แล้วการที่พวกเราบอกว่าเราใช้ชีวิตเพื่อถวายแก่พระเจ้า 자기의 유익을 위해서 사는 것이 아닙니다. นั่นก็แปลว่าเราไม่ได้ใช้ชีวิตอยู่เพื่อผลประโยชน์ของเราเอง 내가 나의 유익을 위해서 산다. ถ้าเกิดว่าเรายังใช้ชีวิตเพื่อผลประโยชน์ของตัวเราเอง 하나님은 옆에서 보고만 계시지 함께 하시지 않으세요. นั่นก็แปลว่าพระเจ้าแค่อยู่ข้างๆเรานะคะอยู่ร่วมกับเราเป็นข่าวประเสริฐแบบนั้นแต่พระองค์ยังไม่ได้อยู่กับเราจริง 내가 내 유익을 위해서 산다. 하나님이 하실 일이 ๆถ้า 없으시잖아요. สมมติเราใช้ชีวิตเพื่อผลประโยชน์ของเราเองเนี่ยพระเจ้าไม่มีงานที่พระองค์จะต้องทำนะคะ 근데 내가 하나님이 원하시는 일을 한다. แต่ถ้าเกิดว่าเราไปทำงานที่พระเจ้าต้องการ 내가 주변 다른 사람의 유익을 위해서 한다. เราใช้ชีวิตอยู่เพื่อผลประโยชน์ของคนอื่นคนรอบข้างเรา 그것 때문에 내가 힘들고 그것 때문에 내가 손해 본다. เพราะเรื่องนี้แหละเราอาจจะต้องยากลำบากหรือว่าเราอาจจะต้องแบบขาดทุน 그때 하나님이 함께 하시는 ตรงนั้น 거죠. พระเจ้าจะอยู่ร่วมกับเราเองอาเมน 그 일에 우리가 증거를 얻는 거고 증인이 되는 เรา 겁니다. ต้องเป็นคนที่ได้รับหลักฐานพยานในงานนี้นะคะเราต้องเป็นพยานให้กับงานนี้ 왜냐? เพราะอะไร 구원이 부족함이 없기 때문에 그렇습니다. ความรอดไม่ได้ขาดส่วนอะไร 우리가 구원이 부족하다면 내 유익을 위해서 살아야 되는데 ถ้าสมมติความรอดมันยังคงขาดส่วนเราต้องใช้ชีวิตอยู่เพื่อผลประโยชน์ของเรา 하나님 입장에서 구원이 완전하기 แต่ใน 때문에 มุมของพระเ
이제 진짜 본격적으로 완전하신 하나님을 따라가는 แล้ว 거예요. ตั้งแต่นี้ต่อไปเราก็แค่ติดตามพระเจ้านะคะผู้สมบูรณ์แบบอย่างชัดเจนแท้จริง 그래서 우리가 하나님의 계획을 구하는 และ 겁니다. เราถึงร้องขอในแผนการของพระเจ้า 제가 요번에 그 치앙마이 쪽에 가가지고 사역을 하고 왔는데요. เมื่อสัปดาห์ที่แล้วนะคะอาจารย์ไปทำกิจแถวเชียงใหม่ 그 몽족이라는 분들이랑 같이 예배를 드리고 นมัสการนะคะร่วมกับคนที่เป็นคนมง 같이 기도하기 위해서 แล้วก็เพื่อที่จะร่วมในอธิษฐาน 기도 제목을 얘기하라고 했어요. ก็เลยบอกว่าให้แบ่งปันหัวข้ออธิษฐานขึ้นมากัน 그 기도의 제목은요. หัวข้ออธิษฐานนะคะ 절에 가가지고 와서 기도하는 사람이랑 똑같은 내용입니다. เนื้อหาก็คือเป็นเนื้อหาเดียวกันเลยกับคนที่ไปไหว้ที่วัด 여러분 우리가요 และพวกเรานะคะทุกคน 구원받은 우리는 พวกเราที่รับความรอด 구원과 관계없는 다른 종교랑은요 กับคนที่ไม่มีอะไรเกี่ยวข้องกับความรอดศาสนาอื่น 구별돼야 됩니다. เราจะต้องแยกหรือว่าต่างจากพวกเขา 우리 아이 좋은 학교 들어가게 해주세요. เราอธิษฐานเราขอให้เนี่ยลูกของเราได้เข้ามหา 그건 들어가기 소망하는 거 좋은 거죠. แน่นอนว่ามันมีความหวังที่จะเข้าแบบนั้นได้มันก็เป็นเรื่องที่ดี 그거는 모든 사람들이 원하는 거예요. แต่เรื่องเนี้มันก็คือเรื่องที่ทุกคนเองก็ต้องการ 그러면 모든 사람들이 원하는 건데 แล้วมันก็เป็นเรื่องที่ทุกคนต้องการ 결국 그 모든 사람들이 좋은 데 다 들어갈 수는 건 없는 แต่ 거잖아요. ว่ามันก็ไม่ใช่ว่าทุกคนจะได้เข้ามหาลัยที่ดี 우리 아이가 좋은 대학 들어가는 게 아니라 우리 아이가 แต่ไม่ใช่หมายถึงว่าลูกเราต้องเข้ามหาลัยที่ดีแต่ต้องเป็นว่าลูกเรา 하나님의 계획 속으로 들어가게 하는 것이 우리 기도 제목이 되어야 ไป 됩니다. อยู่ในแผนการของพระเจ้าเนี่ยต้องเป็นคำอธิษฐานของพวกเรา 그래서 우리는요 ดังนั้นพวกเรา 좀 달라야 돼요. เราต้องแตกต่างนะคะ 그래서 여러분들이 우상을 다시 한번 이해를 하시면은요 แต่ขอพวกเราเข้าใจลูกเคารพใหม่อีกครั้งหนึ่ง 우상은 나로 시작해서 ลูกเคารพเนี่ยคือเริ่มต้นจากตัวเรา 나로 끝나는 것이 และ 우상입니다. จบลงที่ตัวเราเองนั่นคือลูกเคารพ 여러분들 돌망이를 보고 이 돌을 세우는 큰 돌로 형상을 만들어 놓은 걸 보고 거기 그 돌이 능력이 있을 거라고 믿고 기도하는 거겠습니까? เราคิดยังไงคะที่คนเอาก้อนหินใหญ่ๆมาปั้นเป็นรูปปั้นแล้วก็เชื่อในอำนาจของหินนั้นแล้วก็ไหว้เพื่อให้อำนาจนั้นมาช่วยเรา 나무에다 뭘 걸어놓고선 빈다. ไม่ก็อันนี้ต้นไม้แล้วก็เลยไปแขวนเสร็จก็ไปวงกลางว่า 자기가 세운 자기가 목표로 자기가 만들어 놓은 대상을 놓고 비는 거예요. มันเป็นการที่เขาสร้างขึ้นมาเองครับเป็นเป้าหมายของเขาแล้วเขาไปกราบไหว้เป้าหมายนั้นที่เขาสร้างขึ้นมา 그러니까 결국은 แล้วท้ายที่สุด 자기로 시작해서 자기로 끝나는 것이 우상입니다. มันก็คือเริ่มต้นจากเขาเองเลยแล้วก็จบลงที่ตัวเขาเองนั่นแหละเป็นรูปเคารพ 그래서 실체가 아니에요. แล้วมันถึงไม่ใช่ของแท้นะคะไม่มีตัวตนไม่มีของ 거짓이고 가짜예요. มันเป็นเพียงแค่ของปลอมค่ะเป็นของเท็จ 그래서 여러분들이요 ฉะนั้นพวกเราเนี่ย 결론적으로 말씀을 드리면은요. ในบทสรุปนะคะ 자 우리가 우상에 드린 재물을 먹느냐 안 먹느냐 이 수준을 넘어서 เราต้องก้าวข้ามระดับที่ว่าเราสามารถกินอาหารของลูกเคารพได้ไหมหรือกินไม่ได้ 우상이 뭐고 우상 숭배가 뭔지를 이해를 하셔야 เข้า 돼요. ใจว่าลูกเคารพแท้จริงแล้วคืออะไรแล้วการนมัสการลูกเคารพคืออะไร 일단 우상 숭배는요. อย่างแรกเลยนะคะในเรื่องของการนมัสการลูกเคารพ 창조가 이해가 안 되어지면 ถ้าเกิดว่าเราไม่เข้าใจการทรงสร้าง 창조를 믿지 않으면 เราไม่เชื่อในการทรงสร้าง 우상을 숭배할 수밖에 เราจะ 없습니다. นมัสการลูกเคารพแน่นอนไม่มีทางเลือก 그 우상 숭배는요. เพราะว่าการนมัสการลูกเคารพ 다른 거와 연결이 되게 돼 있어요. มันจะเชื่อมโยงกับเรื่องอื่นๆด้วย 저와 여러분들 돈을 다 좋아하잖아요. พวกเราทุกคนล้วนชอบเงินใช่ไหมคะ 돈이 좋은 겁니다. เงินเป็นสิ่งที่ดี 전도도 돈이 있어서 하는 거니까 좋은 ในเรื่อง 거예요. ของการประกาศถ้าจะประกาศได้ก็ต้องมีเงินเหมือนกันเงินก็เป็นสิ่งที่ดี 문제는 แต่ปัญหาก็คือว่า 돈에 빠진다는 거죠. เราตกลงไปอยู่ในการเงินนั้น 돈이 모든 것이 되는 것이 เราให้เงินเป็นทุกอย่างของเรา 문제가 되는 거예요. มันถึงเป็นปัญหา 여러분 넷플릭스를 통해서 우리 한국에서 나는 신이다라는 걸 보신 분들 있으실 จ 거예요. ริงๆในนี้นะคะผ่านทางแบบ Netflix น่าจะเคยมีคนดูในปัจจุบันเนี่ยอาจจะมีเรื่องหนึ่งแปลเป็นไทยว่าเป็นเทพเราคือเทพข้าพเจ้าคือเทพเป็นพระเจ้า 그 이단들의 특징이 뭐냐? ลักษณะของเทียมเทพนะคะเป็นยังไง 돈이 많은 거예요. เป็นที่มีเงินเยอะ 돈이 많아가지고 그 돈으로 유지를 하는 แล้ว 겁니다. พอมีเงินเยอะเนี่ยเขาก็เลยพยายามเอาเงินเนี่ยมาทำการ 그 돈이요 แล้วเงินเนี่ย 나중에 ภายหลัง 음란으로 연결이 되는 จะ 거예요. เชื่อมไปจนถึงเรื่องของการลามกนะคะหรือเรื่องทางเพศ
이 시대 최고의 우상은 돈이에요. รูปเคารพนะคะที่ใหญ่ที่สุดในยุคนี้เลย 돈을 이길 수 있는 능력은요. และความสามารถหรือกำลังที่จะเอาชนะเงินได้ 내게 창조의 능력이 임해야 돼요. ก็คือมีเพียงแค่นิทานภาพจากการทรงสร้างเท่านั้นอยู่กับเรา 그래서 우리가 อาเมน 그리스도의 삶이냐 และเราเนี่ยจะเป็นชีวิตที่ติดตามพระคริสต์ 세상을 따라가는 เรา 삶이냐 จะเป็นชีวิตที่ติดตามโลก 여러분들이 결정하셔야 เพราะ 돼요. เราตัดสินใจค่ะ 이 우상 숭배를 이해하면요. ถ้าเราเข้าใจนะคะในเรื่องของการนมัสการผู้เคารพ 바울이 나를 쳐서 복종했다는 얘기가 무엇인지 이해가 เรา 됩니다. เข้าใจได้ที่เปาโลบอกนะคะในพระคัมภีร์ว่าข้าพเจ้าทุกสิ่งร่างกายให้เกิดการเชื่อฟัง 저와 여러분들은요. และพวกเราทุกคนเลย 나를 쳐서 복종한다는 게 뭐냐면 그리스도의 종으로 살아야 되는 การที่บอก 거예요. ว่าเราทุบตีร่างกายของเราให้เกิดการเชื่อฟังนั่นหมายถึงว่าให้เราใช้ชีวิตแบบ 왜냐 우리의 เพราะ 시작은요. ว่าจุดเริ่มต้นของเรา 우린 타락한 자로 시작한 เรา 삶이에요. เป็นชีวิตที่เริ่มจากการเป็นผู้ที่เสื่อม 우리는 พวกเรา 남의 유익을 위해서 살 수 있는 존재가 ไม่ 아니에요. ใช่ตัวตนนะคะที่จะใช้ชีวิตเพื่อเห็นแก่ประโยชน์ของคนอื่นได้ 그래서 하나님이 우리에게요. เพราะแบบนี้พระเจ้า 흙으로 지었다고 말씀드렸잖아요. ถึงตรัสกับเราว่าพระเจ้าสร้างเรามาจาก 흙의 속성은 희생이에요. ของคุณสมบัติของดินนะคะคือการเสียสละการยอม 그러니까 우리가 남을 위해서 희생할 수 없기 때문에 เพราะว่าตัวเราจริงๆไม่สามารถเสียสละหรือว่าทำให้มีแค่ประโยชน์ 남을 위해서 희생할 수 있는 힘이 필요한 เรา 거예요. ถึงจะเป็นต้องมีกำลังนะคะที่จะสามารถเสียสละเพื่อคนอื่นได้ 그래서 하나님이 우리에게요 เพราะแบบนี้พระเจ้า 생명을 주신 คือ 거예요. ประทานชีวิตให้ในเรา 여러분 예수님이 그렇게 사셨어요. ซึ่งพระเยซูคริสต์ใช้ชีวิตมาแบบนี้เหมือนกัน 그래서 바울은 이 사실들을 깨닫고 마지막에 뭐라 ท้าย 그랬느냐? ที่สุดนะคะที่เปาโลเขาตระหนักในความจริงที่เขาพูดว่าอะไร 11장 1절에 보면요. ถ้าเราดูนะคะ 나를 본받으라 그랬습니다. ตามนะคะบทที่11นะคะ 여러분 ตามแบบอย่างข้าพเจ้า 인간이 인간 앞에서 나를 본받으라는 얘기는 굉장한 교만한 얘기예요. การที่มนุษย์กันเองนะคะมาบอกว่าให้เธอเนี่ยให้เอาเราเป็นแบบอย่างมันเป็นคำพูดที่หยิ่งยโสมากๆเลย 근데 바울이 나를 본받으라 한 얘기는 แต่การที่เปาโลนะคะบอกว่าเนี่ยให้จงทำตามแบบอย่างข้าพเจ้าหรือเอาข้าพเจ้าเป็นแบบอย่าง 내 삶이 예수 그리스도를 따라가는 삶이고 예수 그리스도를 본받은 삶이기 때문에 그 사실을 본받으라는 หรือ 거예요. ว่าให้เราตามแบบอย่างเขาเหมือนที่เนี่ยเขามีชีวิตของเขาที่ใช้ชีวิตตามแบบอย่างพระคริสต์เป็นชีวิตที่ติดตามพระคริสต์เลย 이 나를 본받으라는 얘기는요. แทนการที่เขาบอกว่าเอาข้าพเจ้าเป็นแบบอย่าง 정말 구원받은 자만이 มีเพียงแค่คนที่รับความรอดเท่านั้น 정말 예수님을 따라가는 자만이 할 수 있는 มี 말이에요. เพียงแค่คนที่ติดตามพระเยซูคริสต์อย่างแท้จริงเท่านั้นที่จะพูดคำนี้ออกมาได้ 사도행전 11장 26절에 보면은요. ถ้าเราดูนะคะในพระธรรมกิจการบทที่11 비로소 그리스도인이라 일컬음을 얻었더라. ก็ได้บอกแบบนี้นะคะว่าอันนี้ก็คือได้ถูกเรียกนะคะว่าเป็นคริสเตียนครั้งแรก 세계 모든 교회의 모델이 되는 안디옥 교회에서부터 나온 เป็ 말이에요. นคำพูดนะคะที่ออกมาจากคริสตจักรอันติโอกนะคะที่เป็นคริสตจักรที่เป็นแบบอย่าง 그 전까지는 그리스도인이라는 말이 คื 없었어요. อก่อนหน้านั้นนะคะก่อนพระเจ้าหน้านี้เนี่ยไม่มีคำว่าคริสเตียนเลย 안디옥 교회에서부터 시작된 말이 แต่คำที่เริ่มต้นจากคริสตจักรอันติโอก 안디옥 교회 교인들을 보고 한 말이 그리스도인이에요. คำที่เห็นสมาชิกคริสตจักรที่อันติโอก 이 그리스도인이라는 뜻은요. แล้วความหมายของคำว่าคริสเตียน 곧 그리스도는 아니지만 그리스도와 같은 자예요. ก็คืออาจจะไม่ใช่พระคริสต์นะคะแต่เป็นผู้ที่เป็น 그리스도와 같은 작은 자예요. ก็คือเป็นพระคริสต์ใน 그 정도가 돼야 할 수 있는 말이 나를 본받으라 เรา 이겁니다. จะต้องอยู่ในขั้นนี้หรืออยู่ในระดับนี้เราถึงสามารถพูดได้ว่าจงทำแบบตามข้าพเจ้า 여러분들이 마지막으로 마음에 새기셔야 될 말씀이 พระ 뭐냐면요. เจ้าสุดท้ายนะคะที่เราจะต้องจารึกออกไปไว้ในใจของเรา 자, 우리 사도들, 제자들, ไม่ว่าจะเป็นสาวอัครทูตนะคะหรือเราสาวก 특히 우리 수데반 집사님, โดยเฉพาะนะคะมัคคณายกสเตเฟน 이분들이 죽은 이유가 뭐지요? หลังจากความตายเหตุผลที่พวกเขาตายคืออะไรคะเหตุผลที่พวกเขาตายคืออะไร 이분들이 죽은 이유는요. เหตุผลที่ผู้คนเหล่านี้ทำให้ 죽을 때가 돼서 병에 걸려서 เป็นเพราะป่วยเนาะเป็นเพราะถึงคราวต้องตายแล้ว 그래서 죽은 게 아닙니다. ก็เลยตายไม่ใช่แบบนั้นนะคะเขาไม่ได้ตายเพราะแบบนี้เลย 이유는 딱 하나예요. เหตุผลเดียวเลยที่เขาตาย 예수는 그리스도라고 한 것 때문에 죽은 เขา 거예요. บอกว่าพระเยซูเป็นพระคริสต์เขาแค่คำนี้แหละเขาถึงตาย
여러분 이거 하나는 분명히 여러분들 마음 판에 남으셔야 돼요. เนี่ยก็เป็นคำที่เรารู้เยอะว่าในใจของเรานะ 성경의 증인으로 나온 이 사도 제자들 스데반 집사님 왜 죽었냐 이거예요. ที่พูดถึงในพระคัมภีร์ไม่ว่าจะเป็นบรรดาคณะทูตเราสาวกหรือแม้แต่มัคคณาเสทำไมเขาถึงต้องกลับ 이 사람들이요 เหตุผล 예수님처럼 죽지 않아도 되는데 죽은 เห 거예요. ล่านี้ก็เป็นคนที่เหมือนพระเยซูคริสต์เลยที่ไม่จำเป็นต้องตายก็ได้ 물론 예수님이랑 다르게 언젠간 죽어야 되지만 แน่นอนว่าเขาอาจจะต่างจากคริสต์แต่สำหรับเขาเนี่ย 이 사실 하나만 부인하면 죽지 않았는데 การแค่ปฏิเสธความจริงนี้ก็บอกว่าพระเยซูไม่ใช่พระคริสต์แค่นั้นพอ 오히려 죽으려고 이 사실을 แต่เพื่อที่เขาจะต้องตายเนี่ย 선포한 거예요. เป่าประกาศความจริงนี้ออกมา 이게 기독교입니다. นั่นแหละคือการเป็นคริสเตียน 이 사실을 고백한 한 사람으로부터 시작된 것이 แล้วจุดเริ่มต้นนะคะจากคนหนึ่งคนที่สารภาพว่าพระเยซูเป็นพระคริสต์ 로마복음화예요. ทำให้เกิดการทำพันธกิจเป็นจุดเริ่มต้น 그 한 사람이 스데반이고 แล้วคนหนึ่งคนนั้นก็คือสเตเฟน 그 한 사람이 바울이에요. และคนหนึ่งคนนั้นก็คือเปาโล 이 사람들이 진짜 죽었습니까? แล้วเขาเหล่านี้จริงตายไปแล้วเหรอคะ 매번 설교 때마다 이 사람들 얘기를 하지 않으면 할 사람이 없어요. เทศนาเนี่ยก็ไม่มีใครนะคะที่จะไม่พูดถึงสองคนนี้ 이 사람은 결코 죽은 게 아니죠. ท้ายที่สุดแล้วสองคนนี้ไม่ได้ตายนะคะ 근데 그 예수 그리스도를 부인하고 그때 살았던 사람들은 지금 살아 있습니까? 다 죽었죠. แต่ว่าเราลองดูคนที่เขาปฏิเสธพระเยซูคริสต์ในตอนนั้นตอนนี้เขามีชีวิตอยู่ 그러니까 사도행전 7장 60절은 스데반을 두고 잔이라 แต่ 얘기합니다. ถ้าเราดูนะคะในกิจกรรมที่7ข้อที่60พอมีสเตเฟนเนี่ย 우리에게 무엇이 본이 되는 거고 우리가 어떤 본이 돼야 되겠습니까? ฉะนั้นเราจะต้องมองอะไรนะคะจะต้องเป็นแบบอย่างอะไรแล้วต้องเอาอะไรเป็นแบบอย่าง 그래서 우리에게 지금 이 시대 우리에게 주신 사명이에요. เพราะแบบนี้นะคะนี่คือเป็นหน้าที่นะคะที่พระเจ้าทรงประทานให้กับเราในยุคนี้ 우리가 하는 것이 아니라 우리는 모델이 되는 겁니다. ไม่ใช่ว่าให้เราเป็นผู้ทำแต่ให้เราเป็นแบบอย่างเป็นโมเดล 모델이 모델 마음대로 합니까? โมเดลเนี่ยเขาทำตามใจของเขานะคะทำตามใจโมเดล 제작한 사람이 감독자가 뒤에서 시키는 대로 하는 거예요. ทำตามใครอ่ะทำตามคนที่เขาเขียนบทคนที่เขาเป็นผู้กำกับ 그냥 모델은 앞에서 폰만 잡는 거예요. แล้วโมเดลก็แค่ออกไปแค่เป็นแบบแค่นั้นเองแล้วก็เดิน 우리도 똑같이 폰만 잡는 เรา 겁니다. เองก็เหมือนกันแค่เป็นแบบแค่นั้นเอง 우리가 스스로 하는 폼이 아니라 ไม่ใช่ว่าเป็นแบบที่เราสร้างขึ้นมาเองหรือเราทำเอง 말씀이 주시는 대로 แต่ตามที่พระองค์ทรงให้พระวจนะของเรา 그 흐름을 따라서 ก็ตามความรู้สึก 그 어느 날 우리가 แล้ววันหนึ่ง 이 사실의 주인공이 되는 เราจะ 거예요. เป็นตัวเอกของความจริงใน772 2007 스데반과 바울이 로마 복음화의 증인이 된 เหมือน 것처럼 กับเปาโลแล้วก็สเตเฟนนะคะที่เขาได้เป็นพยานของการทำภารกิจโลก 이거 말고 우리가 세상을 어떤 방법으로 이길 수 ถ้า 있습니까? ไม่ใช่เรื่องนี้เราจะเอาวิธีการไหนไปชนะโลกคะ 저와 여러분은요. แต่ชนะพวกเรา 우리가 준비해서 우리가 시작하는 것이 아니라 하나님이 준비하시고 하나님이 시작으로 하시는 ไม่ 거예요. ใช่ว่าเราเตรียมเองหรือเราเริ่มต้นเองแต่พระเจ้าต่างหากที่เป็นผู้ที่เตรียมและพระเจ้าต่างหากที่เป็นผู้ที่เริ่มต้น 그 하나님의 준비가 하나님의 시작이 그리스도인 줄 믿으시고 แล้วขอเราเชื่อนะคะว่าทั้งการเตรียมและจุดเริ่มต้นของพระเจ้านั้นคือพระคริสต์ 오직 그리스도로 승리하는 한 주간이 되시기를 예수 그리스도 이름으로 ขอ 축복합니다. ทุกท่านนะคะที่จะประสบความสำเร็จนะคะในตลอดทั้งหนึ่งสัปดาห์โดยที่ผู้เดียวนะคะ 하나님 감사합니다. เราร่วมใจกันให้ฐานนะคะแต่พระเจ้าเราขอบพระคุณพระองค์ 우리가 무엇을 보고 배워야 할지 또 다른 사람이 우리를 보고 무엇을 배워야 될지 깨닫게 하시니 ขอบคุณพระ 감사합니다. องค์ที่พระองค์ทรงทำให้เราตระหนักได้ว่าเราควรที่จะมองอะไรแล้วก็ขอบคุณพระองค์ที่พระองค์ทรงทำให้เรารู้ว่าคนอื่นจะต้องมองเรายังไงแล้วควรเอาเราอะไรที่เป็นแบบอย่าง 우리의 삶이 본보기가 되게 하여 ของ 주옵소서. เรานะคะได้กลายเป็นแบบอย่าง 예수 그리스도 이름으로 기도드립니다. วันนี้ในพระนามของพระเยซูคริสต์ 아멘.